복은 주어지는 것이 아니라 키워가는 것입니다. 부처님은 말없이 그렇게 가르치셨습니다. 이 순간에도 우리 안에서 조용히 피어오르는 복의 씨앗을 함께 바라봅니다. 새벽 공기가 서늘하게 스며들 때면 마음도 문득 가벼워진다. 부처님께서는 그렇게 고요한 새벽처럼 복이 깃든다고 알려주셨다. 사람들은 종종 복을 먼 곳에서 찾는다. 누군가는 점괘를 보고, 누군가는 재물을 좇으며, 누군가는 높은 자리를 바라본다. 그러나 부처님께서는 묻는다. 정말 그것이 복이냐고. 진짜 복은 마음이 편안한 것이라 하셨다. 아무리 많은 재물이 있어도 불안하고 두려우면 그것은 복이 아니다. 아무리 높은 지위에 올라서도 시기와 미움에 시달리면 그것 또한 복이 아니다. 복은 마음이 고요하고 삶이 평온한 그 자리에 깃든다. 한 수행자가 있었다. 그는 남들보다 더 가난했고 입을 옷도 낡아 있었다. 그러나 그의 얼굴에는 언제나 잔잔한 미소가 깃들어 있었다. 마을 사람들은 신기해하며 물었다. 당신에겐 왜 걱정이 없어 보입니까? 그는 부드럽게 답했다. 욕심이 없으니 잃을 것도 두려울 것도 없습니다. 마음이 편하면 그것이 곧 복입니다. 부처님께서는 복이란 욕망의 불길을 줄일 때 피어난다고 알려주셨다. 탐욕이 줄어들수록 마음이 가벼워지고 가벼워질수록 작은 일에도 감사가 싹튼다. 그 감사 속에서 복은 자라고 커진다. 누군가를 미워하지 않고 누군가를 부러워하지 않으며 있는 그대로에 머무는 연습. 그 속에 진짜 복이 숨어 있다. 부처님께서는 복을 구하지 말고 복을 짓는 삶을 살라고 하셨다. 그렇게 쌓인 삶은 어느새 복으로 가득 채워진다. 새벽 햇살이 조용히 대지를 덮듯이 말이다. 저녁 노을이 붉게 물들 때면 하루의 고단함도 잠시 고요해진다. 부처님께서는 그렇게 삶의 순간순간에서 복을 발견하라고 하셨다. 어느 날 한 장수가 부처님을 찾아와 물었다. 스승님, 저는 권력도 얻었고 재물도 많습니다. 그러나 마음은 늘 불안합니다. 이것도 복입니까? 부처님은 부드러운 미소로 답하셨다. 내가 얻은 것은 복이 아니라 결과일 뿐이다. 복은 바깥의 소유가 아니라 안의 평온에 깃든다. 많은 이들이 외부의 조건으로 복을 재려한다. 더 좋은 집, 더 많은 돈, 더 높은 자리. 그러나 그 모든 것이 있어도 마음이 고요하지 않다면 그 복은 언제든 무너질 수 있다. 진짜 복은 비교하지 않는 데서 시작된다. 남의 성공을 보며 조급해하지 않고 남의 실패를 보며 스스로를 위로하지 않는다. 내 삶을 있는 그대로 바라볼 수 있을 때 비로소 복은 조용히 자라난다. 옛날 어느 마을에 한 농부가 살았다. 해마다 농사는 풍년이 들 때도 흉년이 들 때도 있었다. 그러나 그는 늘 같은 표정으로 밭을 갈았다. 이웃이 묻자 그는 말했다. 비가 오면 씨앗이 자라고 비가 오지 않으면 땅이 쉬고 있을 뿐입니다. 그저 내가 할 일을 할 뿐입니다. 그의 삶은 조용했지만 든든했다. 복은 이렇게 스스로에게 만족하는 데서 자란다. 늘 더 가지려 애쓰지 않고 오늘 하루의 소박함에 감사할 때 마음은 가볍고 단단해진다. 부처님께서는 고통의 바다는 욕망에서 시작된다고 하셨다. 그러니 욕망을 조금씩 내려놓을수록 고요함이 찾아오고 그 고요함이 바로 복이다. 사람들은 복을 바깥에서 찾으려 하지만 사실 복은 언제나 내 마음 안에서 자라고 있다. 조용히 들여다보고 살며시 웃어주면 그 복은 한 송이 꽃처럼 피어난다.
안개 낀 아침 산길처럼 사람의 마음도 종종 앞이 잘 보이지 않는다. 부처님께서는 그 흐린 마음 속에서도 복을 키우는 법을 알려주셨다. 한 수행자가 부처님께 여쭈었다. 스승님, 복을 짓는다고 하지만 저는 여전히 괴롭고 힘듭니다. 정말 제가 복을 짓고 있는 것입니까? 부처님은 조용히 미소 지으셨다. 흙 속에 심은 씨앗도 한동안은 보이지 않는다. 그러나 뿌리는 내려가고 있다. 복 또한 눈에 보이지 않아도 서서히 자라고 있다. 사람들은 복이 당장 눈앞에 드러나길 바란다. 그러나 복은 조용히 자라는 법이다. 오늘 참은 분노 한 번, 어제 건넨 따뜻한 말 한마디, 매일 실천하는 작은 성실함. 이 모든 것이 쌓이고 쌓여 복이 된다. 어느 마을에 한 나무꾼이 있었다. 그는 숲으로 나가 매일 땔감을 모았다. 비 오는 날에도 눈 오는 날에도 일을 멈추지 않았다. 마을 사람들은 그를 보고 말했다. 어찌 그리 성실하시오? 그렇게까지 하지 않아도 괜찮을 텐데. 나무꾼은 빙그레 웃었다. 나무는 하루아침에 자라지 않습니다. 저도 하루하루 제 몫을 쌓아가는 중일 뿐입니다. 그의 삶은 단단하고 평온했다. 부처님께서 말씀하신 복은 바로 이러한 성실함 속에 있다. 결과를 서두르지 않고 남과 비교하지 않고 자기 자리에서 하루를 온전히 살아내는 마음. 그 마음이 복을 키운다. 세상은 변하고 흐른다. 그러나 작은 실천을 멈추지 않는 이의 삶은 흔들리지 않는다. 그 안에서 복은 뿌리를 내리고 언젠가 꽃을 피운다. 조용히 묵묵히 하루를 살아내는 사람의 등 뒤에는 이미 복이 머물고 있다. 잔잔한 호수 위로 떨어지는 빗방울처럼 부처님의 가르침은 천천히 마음을 적신다. 복은 남을 위하는 마음에서 자란다. 어느 날 한 장로가 부처님께 물었다. 스승님, 복을 짓는 가장 빠른 길은 무엇입니까? 부처님은 부드럽게 말씀하셨다. 남을 돕는 손길이 가장 먼저 복을 부른다. 많은 이들이 자기 몫을 지키기에 바쁘다. 내 것을 잃을까 두렵고 남이 잘 되는 것을 불편해한다. 그러나 부처님께서는 남을 돕는 마음이야말로 복의 씨앗이라 하셨다. 한 여인이 있었다. 그녀는 넉넉하지 않은 살림에도 매일 거리에 배고픈 아이들에게 음식을 나누어 주었다. 가족들은 걱정하며 물었다. 우리도 힘든데 어찌 그렇게 나누십니까? 그녀는 조용히 대답했다. 이 손이 나눌 수 있을 때 나누는 것이 기쁨입니다. 그 기쁨이 제 복입니다. 살면서 우리는 종종 남의 고통을 외면한다. 내 일이 바쁘다는 핑계로, 내 사정이 어렵다는 이유로 등을 돌린다. 그러나 작은 도움 하나가 누군가에겐 큰 숨이 된다. 부처님께서는 그러한 자비의 마음을 가장 큰 복이라 하셨다. 남을 위하는 마음은 돌고 돌아 나에게로 온다. 내가 내민 손길이 언젠가 나를 붙잡아 줄 것이다. 그렇게 쌓인 복은 눈에 보이지 않아도 삶을 든든히 받쳐준다. 자비는 거창하지 않다. 지친 이에게 미소를 건네고 실수한 이를 다그치지 않으며 누군가의 아픔을 조용히 함께하는 것. 그 속에 복이 자라고 있다. 따뜻한 바람이 겨울 끝자락을 녹이듯 남을 위한 마음이 세상의 거친 마음을 조금씩 녹여간다. 고요한 숲속에 새소리가 울리듯 부처님의 가르침은 조용히 울려 퍼진다. 복은 참는 마음에서 자란다. 살아가면서 우리는 숱한 시험 앞에 선다. 화를 참고 서운함을 넘기고 억울함을 품어야 할 때가 많다. 부처님께서는 이 참는 마음 속에
큰 복이 숨겨져 있다고 가르치셨다. 한 제자가 부처님께 물었다. 스승님, 제가 누군가에게 모욕을 당했습니다. 분하고 억울합니다. 어떻게 해야 합니까? 부처님은 잠시 하늘을 바라보시고 말씀하셨다. 구름은 바람을 따라가고 바람은 머물지 않는다. 분노도 이와 같다. 머물게 하지 말고 흘려보내라. 참는다는 것은 억누른다는 뜻이 아니다. 스스로 다스려 흘려보내는 것이다. 화를 품으면 불길이 내 안을 태우고 서운함을 오래 품으면 내 마음이 상처 입는다. 그러나 그 감정을 알아차리고 조용히 내려놓을 때 마음은 다시 평온을 되찾는다. 어느 마을에 한 노인이 살았다. 이웃이 끊임없이 시비를 걸어도 노인은 늘 웃으며 넘겼다. 사람들이 물었다. 어찌 그리 화를 내지 않으십니까? 노인은 빙그레 미소 지었다. 화를 낸들 내 마음만 어지럽고 참으면 하루가 고요하다. 고요한 하루가 쌓이면 그것이 내 복이 된다. 부처님께서는 분노를 가장 큰 독이라 하셨다. 분노에 사로잡히면 지혜도 흐려지고 복도 흩어진다. 그러니 참을 수 있을 때 참는 것이 곧 복을 지키는 일이다. 바람이 지나간 들판이 다시 고요해지듯 마음도 분노가 스쳐간 뒤 평온을 회복할 때 복이 깃든다. 구름이 흩어지면 햇살이 비추듯 부처님의 가르침은 마음의 어둠을 서서히 걷어낸다. 복은 바른 지혜에서 자란다. 세상을 살다 보면 무엇이 옳고 그른지 헷갈릴 때가 많다. 사람들은 눈앞의 이익을 좇기도 하고 남의 말에 휘둘리기도 한다. 그러나 부처님께서는 지혜로운 눈을 가질 때 복이 깃든다고 하셨다. 어느 날 한 장사가 부처님을 찾아와 말했다. 스승님, 남들은 속여서 이익을 얻는데 저는 정직하게 장사하느라 손해를 봅니다. 이래도 복을 짓는 것입니까? 부처님은 조용히 연못 위를 스치는 바람을 바라보며 말씀하셨다. 거짓으로 얻은 이익은 잠시 기쁨을 주지만 오래 머물지 않는다. 정직한 삶은 조용히 복을 쌓는다. 바람이 멈추면 연못은 다시 맑아지고 그 맑음은 오래간다. 지혜란 멀리 보는 힘이다. 지금 당장은 손해 같아 보여도 결국 나를 지키고 복을 키워주는 길을 아는 것이다. 남의 성공을 시기하지 않고 순간의 이익에 눈멀지 않는 것. 그 속에 지혜가 깃든다. 옛날 한 나무꾼이 있었다. 어느 날 깊은 숲에서 값비싼 약초를 발견했지만 그것은 멸종 위기에 놓인 귀한 식물이었다. 그는 팔면 큰 돈을 벌 수 있었지만 조용히 약초를 남겨두고 돌아섰다. 자연을 아끼는 이의 마음이 결국 마을 사람들의 존경을 받게 했고 그의 삶은 오래도록 평안했다. 부처님께서는 올바른 분별이 복의 길을 밝힌다고 하셨다. 무엇이 옳은지 스스로 알고 실천하는 것, 남들이 보지 않아도 지키는 양심, 그 조용한 지혜가 복을 튼튼히 키워낸다. 햇살이 매일 조금씩 대지를 데우듯 지혜로운 선택 하나하나가 삶을 따뜻하게 채워간다. 물결 위에 떠오르는 달빛처럼 부처님의 가르침은 조용히 삶을 비춘다. 복은 겸손한 마음에서 자란다. 살다 보면 우리는 스스로를 드러내고 싶어질 때가 많다. 남보다 나음을 증명하고 싶고 인정받고 싶은 욕심이 고개를 든다. 그러나 부처님께서는 낮출 줄 아는 사람이 복을 짓는다고 가르치셨다. 어느 날 한 학자가 부처님께 말했다. 저는 많은 경전을 배우고 많은 사람에게 존경을 받습니다. 이제 저는 복을 많이 지은 것입니까? 부처님은 잠시 미소를 머금으셨다. 바다가
깊을수록 소리내어 출렁이지 않는다. 겸손한 사람의 복은 깊고 고요하다. 겸손은 자신을 낮추는 것이 아니라 자신의 한계를 아는 것이다. 내가 아는 것보다 모르는 것이 더 많음을 깨닫고 남의 장점을 인정하며 배우려는 자세를 갖는 것이다. 한 농부가 있었다. 그는 매년 풍성한 수확을 얻었지만 마을 잔치에서는 늘 조용히 뒤편에 머물렀다. 사람들이 물었다. 당신이 가장 많은 곡식을 거두는데 왜 앞에 서지 않으십니까? 농부는 고개를 숙이며 말했다. 흙이 있고 비가 오고 햇살이 있었기에 수확이 있었을 뿐입니다. 제 몫은 그저 감사할 뿐입니다. 이렇듯 겸손한 마음은 다투지 않고 스스로를 내세우지 않는다. 남의 칭찬에도 들뜨지 않고 비난에도 쉽게 흔들리지 않는다. 그래서 마음은 조용히 편안하고 그 편안함 속에 복이 자라난다. 부처님께서는 교만을 복을 잃게 하는 독이라 하셨다. 겸손은 사람을 따르게 하고 인연을 부드럽게 만든다. 그 인연들이 모여 어느덧 복이 되어 삶을 감싸준다. 조용히 피어난 들꽃처럼 겸손한 이의 복은 소리 없이 아름답다. 흐르는 시냇물이 스스로 맑아지듯 부처님의 가르침은 스스로를 비우는 길을 알려준다. 복은 내려놓음에서 자란다. 사람들은 살면서 많은 것을 쥐려한다. 재산도 관계도 명예도 놓치지 않으려 움켜쥔다. 그러나 부처님께서는 손을 펴야 복이 깃든다고 가르치셨다. 어느 날 한 상인이 부처님께 물었다. 스승님, 저는 많은 것을 모았습니다. 그러나 마음은 여전히 불안합니다. 무엇을 더 가져야 복이 찾아옵니까? 부처님은 조용히 빙그레 웃으셨다. 모으는 것이 아니라 내려놓을수록 복이 가까워진다. 가지려 할수록 두려움이 따라온다. 잃을까 불안하고 빼앗길까 긴장하며 더 많이 원할수록 마음은 무거워진다. 그러나 내려놓을수록 마음은 가벼워지고 그 가벼움 속에 복은 머문다. 한 나그네가 길을 떠났다. 처음엔 짐을 가득 실어 출발했지만 걷다 보니 짐이 무겁고 걸음이 더뎠다. 조금씩 필요 없는 짐을 버리자 길이 한결 가벼워졌다. 결국 텅 빈 손으로 도착한 곳에서 그는 비로소 평온을 얻었다. 부처님께서는 집착이 괴로움의 뿌리라 하셨다. 집착이 작을수록 마음의 고요가 커진다. 가질 수 없는 것을 욕심내지 않고 이미 가진 것에 감사할 줄 아는 마음. 이것이 내려놓음의 지혜다. 내려놓음은 포기와 다르다. 포기는 체념이지만 내려놓음은 자유다. 마음을 가볍게 하고 삶을 부드럽게 한다. 그 부드러움이 복이 된다. 맑은 하늘에 구름이 스쳐가듯 모든 것은 머물지 않고 흐른다. 그 흐름을 받아들이는 순간 복은 고요히 피어난다. 밤하늘의 별빛처럼 조용히 반짝이는 가르침이 있다. 부처님께서는 복이 감사하는 마음에서 피어난다고 하셨다. 사람들은 종종 잃은 것만 바라본다. 없는 것에 마음을 쓰고 부족한 것에 집착하며 괴로워한다. 그러나 부처님께서는 이미 가진 것의 소중함을 볼 때 복이 깃든다고 가르쳐 주셨다. 어느 날 한 농부가 부처님을 찾아와 하소연했다. 스승님, 비가 너무 적어 농사가 잘 되지 않습니다. 복을 지으려 했으나 복이 오지 않는 듯합니다. 부처님은 조용히 손으로 땅을 가리키며 말씀하셨다. 이 땅을 보아라. 비록 메마를 때도 있지만 씨앗은 살아있다. 내가 씨앗이 있음을 감사할 때 땅은 다시 열매를 준다. 감사는 부족함을 채워주는 힘이다. 있음에 감사할 줄 알면
마음은 점점 풍요로워진다. 남보다 적어도, 남보다 느려도 지금 내가 가진 이 하루가 귀하다고 여길 때 복은 자연스럽게 쌓인다. 한 마을의 노부부는 넉넉하진 않았지만 매일 아침 서로에게 고개를 숙이며 인사했다. 오늘 하루도 함께할 수 있어 감사합니다. 이 작은 감사의 말이 그들의 삶을 언제나 따뜻하게 감싸주었다. 부처님께서는 감사하는 사람 곁에 복이 머문다고 하셨다. 감사는 지금 이 순간을 충분히 누리게 한다. 더 바랄 것이 없을 때 비로소 충만함이 찾아온다. 나뭇잎 위에 맺힌 이슬방울처럼 작은 감사가 마음에 맺히면 그 맑은 방울이 햇살을 받아 빛나듯 삶도 빛난다. 조용히 떠오르는 아침 햇살처럼 부처님의 가르침은 마지막으로 복의 자리를 밝혀준다. 복은 깨어있는 삶 속에서 완성된다. 사람들은 흔히 깨어있다는 것을 단지 눈을 뜨고 살아가는 것이라 여긴다. 그러나 부처님께서 말씀하신 깨어있음은 마음이 머무는 자리를 아는 것이다. 어느 날 한 제자가 부처님께 물었다. 스승님, 복을 많이 지으려면 무엇을 더 해야 합니까? 부처님은 조용히 말씀하셨다. 더 많이 하려 하지 말고 지금 이 순간을 온전히 살아라. 깨어있는 삶은 어제를 후회하지 않고 내일을 염려하지 않는다. 오늘 이 순간에 집중하며 지금 내가 내는 말과 생각과 행동을 스스로 알아차린다. 그 알아차림 속에 복이 머문다. 마음이 어지러우면 바른 말을 잊고 바른 행동을 놓치며 결국 복을 흩어버리게 된다. 그러나 깨어있을 때 마음은 언제나 제자리를 지킨다. 잘못된 길로 빠지지 않고 누군가를 해치려는 마음이 올라오면 금세 알아차려 멈춘다. 옛날 한 나무꾼이 있었다. 숲에서 나무를 할 때마다 그는 늘 땅에 먼저 절을 올렸다. 이 나무도 삶을 이어주는 은혜라며 감사했고 쓰지 않을 만큼만 배워왔다. 깨어있는 그의 마음이 숲을 지켰고 그의 삶도 풍요로웠다. 부처님께서는 깨어있는 삶을 복의 지붕이라 하셨다. 복은 쌓은 만큼 지켜야 오래간다. 지키는 힘은 깨어있는 마음에서 나온다. 지나간 것에 매이지 않고 오지 않은 것에 흔들리지 않는 마음. 그 고요한 중심에서 복은 단단히 자란다. 그렇게 피어난 복은 어느 순간에도 쉽게 꺾이지 않는다.